Hey guys, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন, সুস্থ আছইন। অনেক দিন পর, অনেক দিন পর যে আমার রেগুলার ভিডিও বানানি, সো অনেক দিন পর আইছি আমি ভিডিও করাত, ব্লগ করাত। সো আজকে আমার আমেরিকার ফার্স্ট ব্লগ। আমি টোটালি ইউটিউবিং ছাড়ি দিছিলাম কওয়া যায়। তো আজকে একটাও, আমি জানি না কিতার দায় একটাও মনে অইছে যে একটা ভিডিও বানাই, কিতার দায় ভিডিও বানাইয়ার না। আমিও একটু আগে কাম থাকি আইছি, আমার কাম থাকি আইয়াও বই থাকছি, বইয়া বইয়া একটাও মনে অর যে কিতার দায় একটা ইউটিউবিং আবার স্টার্ট করা যায় না, কিতার দায়। ইউটিউবিং টোটালি ছাড়ি দেওয়ার, ছাড়ি দিছিলাম, ছাড়ি দিছি অলমোস্ট। আমার কেউ নাই, আমি জানি ভিডিওত আমার কোনো ভিউয়ার্স থাকতা নায়, খুব কম থাকবা। সো অলমোস্ট সবে বাদ দিলাইছইন আমার ভিডিও দেখা। সো তো এখন ট্রাই করিয়ার আবার ফিরিয়া আইতাম। সো আজকে ফার্স্ট ব্লগ কিতা করমু আমি জানি না, কোনো প্ল্যান নাই, টোটালি কোনো প্ল্যান ছাড়া বার অইছি। কিতা ব্লগ, এমনে জাস্ট এমনে ব্লগ করা। সো এমনে আপনারারে জাস্ট স্টার্টিং করিয়ার, আর আমি জানি না কিতা করমু ব্লগও, কারণ আমার কোনো প্ল্যান নাই। ফার্স্ট টাইম কোনো প্ল্যান ছাড়া ভিডিও করাত বার অইছি। আশা করি ভিডিও সুন্দর অইবো। সো আপনারা দেখবা, আমি আসলে জাস্ট ট্রাই করমু অইলে গিয়া আপনারারে কিছু জায়গা দেখানির, আমেরিকার একটু বেকালকুর আড্ডা। অলমোস্ট আমি ইউটিউবিং তো কইয়ার আমি ইউটিউবিং অলমোস্ট ছাড়ি দিছিলাম। ছাড়ি দেওয়ার পরেও কিতার দায় জানি না আজকে কাম ব্যাক করছি, কিতার দায় আমার মাথার মাঝে আইছে আইডিয়া যে ভিডিও বানাই। সো দেখা যাক কিতা করা যায়। সো আজকে আমি আরও আগে, অনেক আগে আপনারা দেখছইন আমার হয়তো ভিডিও, আমি কইছিলাম যে আমি রেগুলার ভিডিও করা স্টার্ট করমু, বাট আগেও জানাইছি যে ভিডিও করা আমার পক্ষে অসম্ভব, কারণ অসম্ভব অই যায় রেগুলার কিতার দায় কাম and school. But আমরার এখন স্কুল বন্ধ অই গেছে অ্যান্ড কাম একটু কম কাম, ওটার দায় একটু ফ্রি। সো ওটার দায় মনে অইলো যে আবার স্টার্ট করি না কিতার দায় ভিডিও করা, থুড়া থুড়া ছোটো ছোটো করি ভিডিও করা। সো আজকের ভিডিওর কোনো প্ল্যান নাই, টোটালি প্ল্যান নাই। আজকে এখনও বইয়া মাথার মাঝে আইডিয়া আর যে আমার একটা সাইকেল আছে, সাইকেল লইয়া কিতার দায় একটু বারোই, আপনারারে দেখাই সাইকেল লইয়া বারোইয়া। সো লগে থাকউক্কা আর দেখউক্কা কিতা ভিডিও, আমি কইতাম পারি না কিতা অইবো ভিডিও। সো থাকউক্কা নেক্সট পার্ট লগে। সো গাইজ, অইলো আমার বাসার সামনে, আপনারা দেখতা পাররা ভাড়া বাসা একটা আমরার। সো এখন বাইক লইয়া চিন্তা করিয়ার, মানে সাইকেল লইয়া চিন্তা করিয়ার একটু বারোইতাম, আপনারারে দেখাইতাম। সো বাইকে জানি না ভিডিও একটু শেক অইবো, আপনারা একটু ট্রাই করবা ইগনোর করার এগুলারে। আর কিছু কিছু আপনারারে দেখাইমু, জাস্ট রাস্তা দেখাইমু, আমেরিকার রাস্তা কিলান বা কিতা কিতি। সো স্টার্ট করা যাক। আমেরিকা মূলত আর কি গাড়ির উপরে চলে, বাট আমি এখনো গাড়ি কিনছি না, অলমোস্ট আরও আমার লাগবো, কয়েকদিন পরে গাড়ি কিনবো। সো ওটার দায় এখন বাইক দিয়া আমি ট্রাই করি সবখানো যাওয়ার। সো এখন দেখতা পাররা আপনারা, সব রোড আপনারা দেখবাউ খালি অলমোস্ট খালি বা গাড়ি আর গাড়ি, আর কিছু নাই, গাড়ি ছাড়া ইনো চলা যায় না। সো দেখউক্কা আপনারারে দেখাই। অইলো আমেরিকার রাস্তা, গাইজ, আপনারা গাড়ি আর গাড়ি। আমরা গাড়ি দিন, সাইকেল মূলত বাইকও আছে, ওইটা হলো বাইক লাইনও আছি আমি লগে। গাড়ির লগে চালাইতাম পারমু। আমরার দেশো যেলান আনলিমিটেড গাড়ির লগে বাইক, সাইকেল চালানি যায়, ইনো ইলা নায়, ইনো যেন যেন লাইন আছে, আপনে অনো খালি বাইক চালাইতা পারবা, এছাড়া পারতা নায়। সো ইনো বাইক লাইন আছে, তার দায় চালাইতাম পারি আর আমি সাইকেল। সো এখন প্ল্যান করছিলাম যে আমি যে একটা বাঙালি দোকানো যাইতাম, আমরা ইনো তো আর সব বিদেশি দোকান, তো কিছু বাজার আছে, সব আপনারারে দেখাইলাম আমরা কিলান বাজার করি বাঙালি দোকানো আর কি। বাজার করি না, আজকে ছোটোখাটো একটা জিনিস আনতাম, সো তার দায় যাওয়া আর কি। সো এখন যাইমু, আপনারারে দেখাইমু ও আর কি, কিছু কিছু দেখউক্কা, আপনারা দেখতা পাররা। আমি বেশি ভালা করি ভিডিও করতাম পারিয়ার না, বিকজ আমি না সাইকেল চালাই কোনো সময় ভিডিও করছি না। অবশ্য আমার কাছে কিলান কিলান লাগে। দেখউক্কা, আর রাস্তা নীরব, খুব বেশি মানুষর আনাগোনা কম, সব বিজি বিদেশো almost. High. How you doing? Good, good. তারপর গাড়ি যার সাইডে থাকি। আর সামনে অইলো আমার স্কুল, আমার বাসার কাছ থাকি আমার স্কুল খুব কাছাত। সো স্কুল এখন অফ আছে, আর স্কুল স্টার্ট করতে প্রায় 3 মাস হইতে বন্ধ স্কুল। যাইয়ার, লগে থাকউক্কা, দেখউক্কা, একটু হইলেও এনজয় করবা আশা করি। আর ট্রাই করমু নেক্সট গুলা থাকি যেন আপনারারে একটু এনজয় করানির। আর বারইলেও কইলাম কোনো মানুষ দেখতা পারতা নায়, বিকজ সব গাড়ি দি চলাফেরা করে। এভরি জাগাত যাইবা, এভরি রোডো যাইবা, আপনার চলতে অইব গাড়ি। আপনারা দেখুন মানুষও নাই ইতা এরিয়াত, তো আপনারা গাড়ি, খালি গাড়ি, মানুষ চেয়ে বেশি অলমোস্ট গাড়ি আমেরিকাত। আমিও কয়েকদিনর ভিতরে গাড়ি লই লিতাম ইনশাল্লাহ। কয়েকদিন আগে আমার লাইসেন্স অইছে, তো গাড়ি লইলে আপনে যেনো যাইতা পারবেন, কারণ গাড়ি ছাড়া ইনো চলা যায় না। আটিয়া চলাফেরা করা কঠিন, খুব হার্ড। সো ওটাও আপনারা দেখউক্কা আর আপনারারে জানাইমু। আর এখন যাইয়ার বাঙালি দোকানো, বাঙালি দোকানো গিয়া আপনারারে দেখাইমু। আমরা তো অলমোস্ট সব জাগাত তো হারাম হারাম খানি থাকে। সো আমরা বাঙালি কয়েকটা দোকান আছে, ওটা থাকি আমরা বাজার করা লাগে। সো ওটাও যাই আপনারারে দেখাই গিয়া বাঙালি দোকান। আর নেক্সট ইনশাল্লাহ আমি জানি না আমি ব্লগ করমু কি না, এখনো করিয়া থাকি আপনারারে অবশ্যই সপ্তাহ দেখবা, আপনারা জানবা। আর এখন শিওর না আমি আমার ই ব্লগ ছাড়মু কি না। যাই হোক, যদি ছাড়িয়া থাকি আপনারা অবশ্যই কমেন্ট করি জানাইবা কিলান অইছে। জানি অবশ্য ভালা অইতো না, কারণ আমি কোনো প্রিপারেশন ছাড়া ফার্স্ট টাইম বার অইছি। রোড খালি রাস্তা আর রাস্তা, main road, street road সব। ও রোড থাকি অইলো গিয়া আমরা বাঙালি দোকানো যাওয়া। ও সামনে আর কি আমরা একটা মসজিদ আছে, মসজিদ আপনারা দেখতা না, বিকজ মসজিদ, ইনো মসজিদ ইলান করি থাকে না, দেখা যায় না। আর ওটাও, এখন অলমোস্ট আমরা বিকাল বেলা, মাগরিবর টাইম অই যাইব, 1 ঘন্টা আছে সামথিং ওলান। ওই দেখরা নি লাইট, আপনারা ইনো লাইট থাকলে, লাইটর রুল আছে, ওলান লাইটর যদি অপশন থাকে, তাইলে আপনারা আটিয়া যাইতা, নাইলে ইবাদি আটিয়া যাইতা পারতা নায়। ওদিকে স্টপ একটা অপশন থাকবো, স্টপ অপশন থাকলে আপনারা যাইতা পারতা নায়, আটার অপশন থাকলে আপনারা যাইতা পারবা। ওলান আর কি চলাফেরা। পয়লা গেলে অনেক কষ্ট অইছে, বাট এখন এগুলো অই গেছে। আশা করি আমরার দেশো এগুলো অইব ইন ফিউচার, ইনশাল্লাহ। যাই, মূলত এখন কোনো বাজার নাই আমার গ্রোসারি শপো, জাস্ট আম্মায় কইছিলা পান আনতাম, সো গিয়া জাস্ট পানটা লইয়া দিছি, আর কিচ্ছু নাই। ভালা লাগের আজকে, আজকের ওয়েদারটা খুব সুন্দর। ওগুলো আমরা বাঙালি দোকান, যাই আমরা। So guys, almost blog শেষর দিকে, এন্ডর দিকে। আমি এখন রাস্তার মাঝখানো নামি গেছি। নিয়ম অইলো রাস্তার মাঝখানো গাড়ি চালানি ঠিক না। I mean, যে জাগাত বাইক লাইন নাই, ই জাগাত তুমি বাইক চালাইতে পারতে না। আর আমরা তো বাঙালি, কিছু রুল টুল আনামানিও চালানি লাগে মাঝে মাঝে। তার দায়ও নষ্ট করে আমেরিকা, আমরা রুল মানি খুব কম, বাট কিছু কিছু সময় রুল মানা খুব দরকার। আর এখন যে দোকানো, যে বাঙালি দোকানো গেছিলাম, ইটা আমরার দেশো ভুসিমালর দোকানর লাখান আর কি, সবটা মিলে। ই দোকান ইটা খুব ছোটো, আরও অনেক বাঙালি বড় বড় দোকান আছে। ইনশাল্লাহ নেক্সট আরও ব্লগ অইলে, আরও কিছু দরকার অইলে ইনশাল্লাহ ব্লগ অইব, অইলে আপনারে দেখানির ট্রাই করমু আমি সবটা ক্লিয়ারলি। আর এখন আমি অলমোস্ট বাসার দিকে যাচ্ছি। ওটাও আজকে কিতা করছি, কিতা আমি নিজেও জানি না আমি কিতা আজকে ভিডিও করছি, বাসাত গিয়া চেক করতে অইব। আর যাই হোক, আপনি যদি ভিডিও আমি আপলোড দিই, ইনশাল্লাহ আপনারা কমেন্ট করি জানাইবা কিলান অইছে, আর কিতা নেক্সট, কিতা চাইন আপনারা আর কি। এখন যাই আর কি বাসাত। তো গাইজ, ওটাও, আশা করি আপনার ভিডিওটা ভালা লাগছে। আমি নিজেও ক্লিয়ার তো আমি নিজেও জানি না আমি কিতা ভিডিও করছি, বাট আমি ছাড়মু, ইনশাল্লাহ আমি ভিডিওটা ছাড়মু, আপলোড দিমু, বিকজ আমি চাই আবার ইউটিউবে ফিরিয়া আইতাম। আর নেক্সটে আরও ভালা কোয়ালিটির ব্লগ অইব আশা করি, কারণ নেক্সটে প্ল্যান করি ভিডিও বানানির ট্রাই করমু। আর কমেন্ট করি জানাইবা আপনারা, অবশ্যই আপনারা কমেন্টে আমারে খুব ইন্সপায়ার করে। লাস্ট আমি যতদিন ভিডিও বানাইছি না, অনেকে আমারে কমেন্ট করছইন, "ভাই, কই ভিডিও নাই, ভিডিও নাই।" সো ওগুলাও মাঝে মাঝে ওগুলার টানে আমার মনে হয় ইউটিউবে ফিরিয়া আই। তো আশা করি আর আবার ফিরিয়া আইতাম পারছি, ব্যাক করছি ইনশাল্লাহ আবারও, রেগুলার, সবসময় কই রেগুলার থাকার ট্রাই করমু, but this time ইনশাল্লাহ, ইনশাল্লাহ এই ফিরাকো আমি পুরা রেগুলার অওয়ার ট্রাই করমু। অন্তত পক্ষে অইলে মান্থলি অইলেও একটা ভিডিও আপলোড দেওয়ার ট্রাই করমু। আর আপনারে দেখাইমু আমেরিকার লাইফ, কিলান আমেরিকা, কিলান আমেরিকার, আমেরিকাত থাকিয়া, দেশর ই মজাটা আর না। সবতা, ই দেশর সবতা ঠিক আছে, সবতা সুন্দর, টেকা পয়সা সবতা আছে ই দেশো, বাট আমরার দেশর সেই মজার ফিলিংস, মারামারি, কততা আছে ইগুলা, কিন্তু ই ফিলিংসগুলা ইনো নাই। আর ই দেশর মানুষও খুব ভালা, ই দেশর মানুষ খুব সাপোর্টিভ। আপনারা দেখতা পারবা ই দেশর মানুষ। আমি ট্রাই করমু আমার কামর ভিডিও করানি, আমি যেন কাম করি অনো ভিডিও করতাম। এরপরে আমার স্কুল স্টার্ট অইগেলে, সো আশা করি করতাম পারমু। প্ল্যান তো চিন্তা করি আস্তে আস্তে স্টার্ট করতাম, কিলান ভিডিও বানানি যায়। আর আজকে আমার লগে কিচ্ছু আছলো না, না ট্রাইপড, না গিম্বেল যে ভিডিও করতাম, সো অনেক শেক অইছে। আর আমি আমার বাইক দি ভিডিও করছি, that's why আপনারা দেখছইন কিলান অইছে। আর নেক্সট টাইম ইনশাল্লাহ আরও ভালো কোয়ালিটি ভিডিও করার ট্রাই করমু। সো হোপফুলি অকটাউ, অনেক মাত অইছে আজকে, অনেক দিন পর ভিডিও করি খুব ভালা লাগছে, আবার খুব নার্ভাস আছলাম। কমেন্ট করি জানাইবা আপনারা নেক্সট কিলান ভিডিও অইতো, কিলান কবে ছাড়তাম, কয়টা ছাড়তাম, সবতা আপনারার উপরে ডিপেন্ড করে। আর কিতা মাততাম, আর মাততাম চাইয়ার না। আজকে খুব এক্সাইটেড আমি, আবার ইউটিউবো কিমান ব্যাক করছি, অতার দায় খুব বেশি excited. So thank you guys for your support. আবারও সবে সাপোর্ট করবা, কমেন্ট করবা। আর অকটাউ, আসসালামু আলাইকুম, দেখা অইবো নেক্সট ব্লগো ইনশাআল্লাহ।